పేరు కళ్యాణి. నేను ఈరోజు మీకు కోల్డ్కి, కాఫ్కి, ఫీవర్కి కషాయం చెప్తానండి. ఇది కరోనాకి కూడా యూజ్ అవుతుంది, చాలా బాగుంటుంది. అది ఎలా చేయాలంటే, నేను ఒక బౌల్ తీసుకున్నాను. ఆ బౌల్లో 3 గ్లాసెస్ ఆఫ్ వాటర్ అండి. ఇంత గ్లాసెస్ వాటర్ వేసాను. వేసిన తర్వాత చూడండి, ధనియాలు కొంచెం తీసుకున్నాను. అల్లం ఇలా చేసుకున్నాను. ఓకే, మిరియాలు 3 అండి. ఎక్కువ చేసుకోకూడదు, కారం ఎక్కువ పడుతుంది. ఒక చిన్న గడ్డ బెల్లం తీసుకున్నానండి. ఇప్పుడు వాటర్ దీంట్లో మరిగింది. ఇప్పుడు వచ్చి అల్లం వేస్తున్నాను. చూడండి, అల్లం వేసేసాను. ఓకే, ఇప్పుడు మిరియాలు, ఇది మెత్తగా చేసుకోవచ్చండి, కానీ కొంచెం మనకి ఎలా ఉంటుందంటే ఘాటు అనిపిస్తుంది, అందుకే నేను ఇలాగే వేసేస్తున్నాను, ఉడకబెడుతున్నాను. ఇప్పుడు బెల్లం అండి, బెల్లం వేసేసాను. ఇప్పుడు ధనియాలు వేసేస్తున్నానండి. ఇది బాగా మరిగిన తర్వాత కొంచెం ఇప్పుడు మనము దీంట్లో కొంచెం మనం ఇది కూడా వేసుకోవచ్చు. ఓకే, తులసి ఆకు ఉంటే తులసి ఆకు వేసుకోవచ్చండి. ఓకే, పుదీనా కావాలంటే 2 రెప్పలు వేసుకోవచ్చు, బాగుంటుంది. ఇప్పుడు ఇది బాగా మరిగిన తర్వాత నేను చూపిస్తాను ఎలా అని. అవుతుంది, అంతా బాగా బాయిల్ అయ్యి కలర్ చేంజ్ అవుతుంది అని మిడిల్లో మనము పుదీనా అండి, నేను పుదీనా వేస్తున్నాను. ఒక 2 రెప్పలు ఎక్కువ వేయకూడదండి, ఘాటుగా ఉంటుంది. ఇది బాగా ఉడికిన తర్వాత, బాయిల్ అయిన తర్వాత వడగట్టుకొని కొంచెం వేడివేడిగా తాగితే మనకి అంతా రిలీఫ్గా ఉంటుంది. ఓకే, ఇప్పుడు ఇది బాగా బాయిల్ అయిన తర్వాత మీకు చూపిస్తాను. బాగా బాయిల్ అయిపోయింది చూడండి, కషాయం తయారైపోయిందండి. కోల్డ్కి, కాఫ్కి, ఓకే, ఫీవర్కిను గోరువెచ్చగా తాగాలండి, బాగా రిలీఫ్గా ఉంటుంది. ఓకే, చూడండి రెడీ అయిపోయింది. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేస్తున్నాను. స్టవ్ ఆఫ్ చేసి మనము వడకట్టుకుందాము, వడకట్టి తాగుదాం. ఒక బౌల్లో వడకట్టుకుందాం. ఇప్పుడు చూడండి, ఇలా వడకట్టుకోవాలి, చూపిస్తాను మీకు. చూడండి, ఇప్పుడు మనం గ్లాస్ మామూలు బౌల్లో కానీ దేంట్లోనే మనకి ఇష్టం వచ్చిన దాంట్లో వడగట్టుకుందాము. అలా వడగట్టుకోవాలి, వడగట్టుకొని మనము తాగాలన్నమాట. ఓకే అండి, తాగడానికి రెడీ అయిపోయింది. చూడండి, ఈ కలర్లో ఉంటుంది. రోజు 2 టైమ్స్ 1 టైం తాగొచ్చు, చాలా బాగుంటుంది, రిలీఫ్గా ఉంటుందండి. ఒకసారి ట్రై చేయండి. ట్రై చేసి నాకు ఫీడ్బ్యాక్ చెప్పండి. నా వీడియో నచ్చిందంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ సో మచ్.